여우야, 어이구, 따신 물 먹은 게 이쁘네. 단풍이 눈 좀 그루밍 좀 해주면 안 될까? 그 손에 잡혀야 눈을 닦아주지. 순심이 너는 왜 거기서 아까부터 그러고 있어? 응? 밥은 몽땅 있는데 두 그릇이나 내가 부숴놨는데 두 군데나 안에도 밥 두 군데나 있고 우리 상은이 밖에집 밥만 좋아해 애들이. 들어가 발 시르니까 따신 물 먹고 안에도 따신 물 부숴놨어. 얼른 이제 6시 넘어갈란갑다. 오늘은 물을 4번이나 끓여다 줬다. 이렇게 먹는 거 보면 기분이 좋아. 달래 얼굴을 못 봐서 궁뎅이만 보고 지금 밥 순서 나왔다. 띠롱 옆에 있더만 뒤에. 얼굴을 안 보여주니까. 막내도 아침 점심 돌아다니더니 오후에는 안 나오네. 양반 못 되네 가스나. 어디 있었대? 아이고 혀도 안 들어. 스티로폼 집에가 있었구나. 거기만 안 내다봤는데. 박스 집하고 고양이 집 세 채 있어도 거기는 들어가더라 안 해. 거기는 추우니까. 돈만 비싸지 실속이 없어. 거울 보러 간 거울공주. 응? 거울 보러 간다고 쫓아오면 이제 도망 나오기 바빠. 어디로 가버렸대? 여우는? 미안해. 뭐 내가 준 물만 먹어. 눈 녹은 물 절대 먹지 말고 길 같은 데서 빨아먹지 말고 연막칼슘 뿌려놨어. 바닥에 주워 먹지 마. 오줌 냄새 나지? 눈 뒤집으니까 사반대가 오줌 냄새 나더라. 사반대가 노런이 있고 바닥에도 응가 있고 뭐 눈 싸러 갈 데가 없으니까 이해는 해. 날 좋으면 내가 치우면 되니까. 얼른 단풍이도 춘게 들어가고 순심이도 들어가고 거울공주 막내도 얼른 들어가. 밖에 나가도 별 볼 일 없어. 눈이 너무 많아서. 그렇지. 발 시르니까 얼른 들어와. 바람이 또 부네. 기왕이면 안에서 밥 먹어. 밖에서 먹지 말고. 야, 안에서 따신 물하고 저기 단풍 있는 물 먹으란 게 그거 뒤집으려고 또 꽁꽁 얼어가고 뒤집어지도 않아야. 똘망이는 지금 저기 담에 앉아있다. 발 시렵지. 똘망아, 이모 나왔네. 단풍이 너도 얼른 들어가. 저렇게 방황하고 다녀. 변소짜리 보겠지 뭐. 아이고 세상에. 단풍아, 손에 잡혀야 눈을 닦아주지. 눈이 반밖에 안 떠져 있는데 반이 붙었는데 지금 한 3일째 그런 것 같은데. 손에 잡혀야 케어를 해주든지 말든지 하지. 이삐 딸 들어가 얼른 단풍이. 어이구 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 잘하네. 밥 먹고 들어갈래? 발 시려운 게 안에 가서 먹어. 안에도 따신 물 있고 밥 있고 그래. 응? 또 막내 따라간 거 봐. 아이고 기운이 나가네. 발 시릴 텐데. 어찌할까.
시상에 양말 신고 옷 입고 멱돌이 둘러도 추운데 아무리 말 못한 짐승이고 털옷을 입었다고 해도 순심아 밥 먹어 괜찮아. 밥 먹어. 지연이 저 봐봐 저 막내 따라 나간 거 저 단풍이 어쨌거나 추워서 똘망이는 지금 그대로 대나무 밑에 앉아 있고 눈이 내일도 이렇게 찌꺼라도 따뜻하면 녹아내리겠지? 순심이 얼른 들어가. 돌아 얼른 들어가 춘게. 그리 들어갈래? 그래 쉬었다 들어가. 나 들어갈게. 단풍이 어디 갈 거야? 발실인데 어디 가려고? 은가 싸러 갈 데가 아무리 봐도 거기밖에 없어? 그래 많이 싸나. 날 좋아지면 내가 치울게. 거기 누가 몇 양반이 또 싸놨다. 잘 아이고 뜩뜩 긁은 거 봐 냄새 난다고. 그거 몇 양반이 벌써 자리 잡아놨더라. 하도 테러를 해놨어서 잘 잡아놨는데 이번 눈에 다시 얘들을 골로 집합을 하네. 얼른 봄이 오기를 바란다. 봄아 얼른 와라.